హలో ట్రైనర్స్, నేను మీ గెలాక్టిక్ గ్రెనింజా తెలుగుని. సో ఫ్రెండ్స్, ఈరోజైతే మనం అన్ని రీజనల్ బర్డ్ పోకెమాన్స్ని ర్యాంక్ చేయబోతున్నాం. వీడియో చాలా ఇంట్రెస్టింగ్గా ఉంటుంది, ఎక్కడ స్కిప్ చేయకండి. సో వెయిట్ ఎందుకు చేస్తున్నారు, లెట్స్ స్టార్ట్ అవర్ వీడియో. ఫ్రెండ్స్, వీడియో ఎండ్ వరకు చూడండి, నేను మీకు ఒక ఇన్ఫర్మేషన్ చెప్తాను. ఫ్రెండ్స్, నెంబర్ 8లో ఉంది నాక్టౌల్ ఒక నార్మల్ అండ్ ఫ్లయింగ్ టైప్ పోకెమాన్. నాక్టౌల్ జోటో రీజనల్ బర్డ్ పోకెమాన్. నాక్టౌల్ దగ్గర చాలా ఆసమ్ అటాక్స్ ఉన్నాయి, ఎలాగంటే కన్ఫ్యూజన్ లాంటివి. నాక్టౌల్ సైకిక్ అటాక్స్ చేయగలదు, అది నార్మల్ అండ్ ఫ్లయింగ్ టైప్ అయినా. అందుకోసమే చాలామంది దీన్ని సైకిక్ టైప్ పోకెమాన్ అని అనుకుంటారు. నాక్టౌల్ని మనం యానిమేలో యాష్ దగ్గర కూడా చూసాం. యాష్ దగ్గర ఉన్న నాక్టౌల్ ఒక షైనీ నాక్టౌల్. ఫ్రెండ్స్, నెంబర్ 7లో ఉంది స్వెల్లో ఒక నార్మల్ అండ్ ఫ్లయింగ్ టైప్ పోకెమాన్. స్వెల్లోని మనకు హోయన్ రీజియన్లో ఇంట్రడ్యూస్ చేశారు. స్వెల్లో హోయన్ రీజనల్ బర్డ్ పోకెమాన్. అలాగే స్వెల్లో చాలా స్ట్రాంగ్ పోకెమాన్. స్వెల్లో చాలా స్ట్రాంగ్ అటాక్స్ నేర్చుకోగలదు, ఎలాగంటే ఏరియల్ ఏస్ లాంటివి. ఏరియల్ ఏస్, వింగ్ అటాక్, అలా చాలా అటాక్స్ నేర్పించచ్చు మీకు స్వెల్లోకి. మీరు ఏదైనా గేమ్స్లో బెస్ట్ ఫ్లయింగ్ టైప్ని వెతుకుతుంటే స్వెల్లో మీకు బెస్ట్ ఆప్షన్లా ఉంటుంది. అలాగే స్వెల్లోకి 2 ఎవల్యూషన్సే ఉన్నాయి, మిగతా అన్ని బర్డ్ పోకెమాన్స్కి 3 ఎవల్యూషన్స్ అలాగా ఉన్నాయి. ఫ్రెండ్స్, నెంబర్ 6లో ఉంది పిజియాట్ ఒక నార్మల్ అండ్ ఫ్లయింగ్ టైప్ పోకెమాన్. పిజియాట్ని మనకు కాంటో రీజియన్లో ఇంట్రడ్యూస్ చేశారు. పిజియాట్ కాంటో రీజనల్ బర్డ్ పోకెమాన్. పిజియాట్ చాలా స్ట్రాంగ్ పోకెమాన్. అలాగే పిజియాట్కి ఒక మెగా ఎవాల్వ్డ్ ఫామ్ కూడా ఉంది. అప్పుడు పిజియాట్ బేస్ స్టాట్ ఒక సూడో లెజెండరీ పోకెమాన్ అంతా అవుతుంది. అందుకోసమే అంత ఎక్కువ ఎవరు పిజియాట్ని మెగా ఎవాల్వ్ చేయాలనుకోరు, ఎవరు పిజియాట్కి మెగా స్టోన్ ఇవ్వరు. ఎందుకంటే పిజియాట్ని మెగా ఎవాల్వ్ చేసినా కూడా దాని బేస్ స్టాట్ ఒక సూడో లెజెండరీ అంతనే ఉంటుంది కాబట్టి. ఫ్రెండ్స్, మనం పిజియాట్ని యాష్ దగ్గర కూడా చూసాం. యాష్ పిజియాట్ చాలా స్ట్రాంగ్గా ఉండేది. అలాగే ఇప్పుడు గలార్ రీజియన్లో యాష్ పిజియాట్ రిటర్న్ వచ్చే ఛాన్స్ ఉంది. ఫ్రెండ్స్, నెంబర్ 5లో ఉంది టౌకానన్ అలోలా రీజనల్ బర్డ్ పోకెమాన్. టౌకానన్ని మనకు అలోలా రీజియన్లో ఇంట్రడ్యూస్ చేశారు. కాకపోతే టౌకానన్ని ఎవరు ఎక్కువ మంది పట్టుకోరు, ఎక్కువ గేమ్స్లలో పట్టుకోరు. కానీ నేను టౌకానన్ని పోకెమాన్ అన్బౌండ్లో యూజ్ చేశాను. నా ఎక్స్పీరియన్స్ బట్టి టౌకానన్ కూడా వేరే రీజనల్ బర్డ్స్ లాగానే అది కూడా చాలా పవర్ఫుల్ పోకెమాన్ అని నా ఒపీనియన్. ఫ్రెండ్స్, నెంబర్ 4లో ఉంది స్టారాప్టర్ ఒక నార్మల్ అండ్ ఫ్లయింగ్ టైప్ పోకెమాన్. అలాగే సినో రీజనల్ బర్డ్ పోకెమాన్. స్టారాప్టర్ని మనకు సినో రీజియన్లో ఇంట్రడ్యూస్ చేశారు. అలాగే స్టైల్ విషయంలో వస్తే స్టారాప్టర్ నెంబర్ 2లో ఉంటుంది. నెంబర్ 1లో ఉంది మ్యాజికార్ప్. సారీ ఫ్రెండ్స్, ఊరికి జోక్ చేశాను. మ్యాజికార్ప్ కాదు, అన్ని రీజనల్ బర్డ్ పోకెమాన్స్లో స్టైలిష్గా ఉండేది స్టారాప్టరే. మీకు ఏది స్టైలిష్గా అనిపిస్తుందో నాకు కింద కామెంట్ సెక్షన్లో నాకు కామెంట్ చేసి చెప్పండి, మీకు ఏ బర్డ్ అంటే చాలా ఇష్టమో అని. ఫ్రెండ్స్, నెంబర్ 3లో ఉంది అన్ఫెజెంట్ ఒక నార్మల్ అండ్ ఫ్లయింగ్ టైప్ పోకెమాన్. అలాగే మనకు అన్ఫెజెంట్ని యునోవా రీజియన్లో ఇంట్రడ్యూస్ చేశారు. అన్ఫెజెంట్ యునోవా రీజనల్ బర్డ్ పోకెమాన్. ఫ్రెండ్స్, మనకు అన్ఫెజెంట్లో 2 డిఫరెన్సెస్ చూపించారు మేల్ అండ్ ఫీమేల్ మధ్యలో. మేల్ అన్ఫెజెంట్కి ఏమో కొంచెం రెడ్ మాస్క్ లాగా ఉంటుంది, అలాగే లెగ్స్ ఏరియాలో గ్రీన్ కలర్లో ఉంటుంది. కానీ ఫీమేల్ అన్ఫెజెంట్కి ఏమో లెగ్స్ పార్ట్లో బ్రౌన్ కలర్లో ఉంటుంది. అలాగే ఫీమేల్ అన్ఫెజెంట్కి ఏం మాస్క్ ఉండదు. అలాగే ఈ యాష్ దగ్గర ఉన్న అన్ఫెజెంట్ ఫీమేల్ది. ఫ్రెండ్స్, నెంబర్ 2లో ఉంది కార్వినైట్ ఒక స్టీల్ అండ్ ఫ్లయింగ్ టైప్ పోకెమాన్. ఫ్రెండ్స్, మనకు కార్వినైట్ని గలార్ రీజియన్లో ఇంట్రడ్యూస్ చేశారు. ఫ్రెండ్స్, కార్వినైట్ గలార్ రీజనల్ బర్డ్ పోకెమాన్. ఫ్రెండ్స్, అందరూ కార్వినైట్ని చూడంగానే డార్క్ అండ్ ఫ్లయింగ్ టైప్ పోకెమాన్ అనుకుంటారు, కానీ కాదు ఫ్రెండ్స్. కార్వినైట్ ఒక స్టీల్ అండ్ ఫ్లయింగ్ టైప్ పోకెమాన్. ఫ్రెండ్స్, అలాగే కార్వినైట్ దగ్గర ఒక ఎబిలిటీ కూడా ఉంది. ఆ ఎబిలిటీ పేరు ఫ్లయింగ్ టాక్సీ. ఈ ఎబిలిటీ వల్ల కార్వినైట్ని చాలామంది గలార్ రీజియన్లో యూజ్ చేస్తారు. ఎక్కడైనా
ఫార్ డిస్టెన్సెస్కి వెళ్ళడానికి, అలాగే మౌంటైన్స్ పైనకి వెళ్ళడానికి తొందరగా. ఫ్రెండ్స్, నంబర్ 1లో ఉంది అండ్ కింగ్ ఆఫ్ రీజనల్ బర్డ్ పోకిమాన్స్ టలోన్ఫ్లేమ్. ఫ్రెండ్స్, టలోన్ఫ్లేమ్ ఒక ఫైర్ అండ్ ఫ్లయింగ్ టైప్ పోకిమాన్, అలాగే చాలా స్ట్రాంగ్ పోకిమాన్ కూడా. ఫ్రెండ్స్, మనకు టలోన్ఫ్లేమ్ని కాలోస్ రీజన్లో ఇంట్రడ్యూస్ చేశారు. అలాగే టలోన్ఫ్లేమ్ కాలోస్ రీజనల్ బర్డ్ పోకిమాన్. ఫ్రెండ్స్, టలోన్ఫ్లేమ్ని ఒక ఈగల్ నుంచి ఇన్స్పైర్ అయ్యి డిజైన్ చేశారు. ఫ్రెండ్స్, యాష్ దగ్గర కూడా ఒక టలోన్ఫ్లేమ్ ఉండేది. ఫ్రెండ్స్, యాష్ టలోన్ఫ్లేమ్ ఎంత స్ట్రాంగ్ అంటే మాల్ట్రెస్ని కూడా ఓడించడానికి వచ్చింది, కానీ ఓడించలేకపోయింది. ఫ్రెండ్స్, యాష్ టీంలో టలోన్ఫ్లేమ్ ఉందంటే అది ఎంత స్ట్రాంగో మీరే ఊహించుకోండి. ఫ్రెండ్స్, అలాగే టలోన్ఫ్లేమ్ చాలా స్టైలిష్గా ఉంటుంది, అలాగే అంతే పవర్ఫుల్ కూడా. ఫ్రెండ్స్, నేను మీకు వీడియో ఎండింగ్లో ఒక ఇన్ఫర్మేషన్ చెప్తానన్నాను కదా, అది ఇదే. ఫ్రెండ్స్, మీకు గనక మన కొత్త బ్యాక్గ్రౌండ్ మ్యూజిక్ అండ్ మన కొత్త ఇంట్రో నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే కామెంట్ సెక్షన్లో నాకు కామెంట్ చేసి చెప్పండి మీకు ఈ కొత్త ఇంట్రో అండ్ కొత్త బ్యాక్గ్రౌండ్ మ్యూజిక్ నచ్చాయో లేదో అని.